హాయ్ వ్యూవర్స్, వెల్కమ్ టు ఫ్లాటెడ్ టీవీ ఛానల్. ఈరోజు నేను మెంతాకుతో చికెన్ కర్రీ ఎలా చేయాలో తయారు చేసి చూపిస్తున్నాను. కావలసిన పదార్థాలు: చికెన్, మెంతాకు, చికెన్ మసాలా, కారం పొడి, పచ్చిమిరపకాయలు, పెరుగు, ఆయిల్, పసుపు, ఆనియన్ ముక్కలు, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, సాల్ట్, కొత్తిమీర, టమోటో ముక్కలు. మెంతాకు చికెన్ తయారు చేసే విధానం: ముందుగా స్టవ్ వెలిగించుకొని బాలిగా పెట్టుకోవాలి. బాలిగా వేడెక్కిన తర్వాత ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత ఇప్పుడు ఇందులోకి ఆనియన్ ముక్కలు వేసుకోవాలి. ఆనియన్ ముక్కలు మగ్గిన తర్వాత కట్ చేసి పెట్టినటువంటి పచ్చిమిరపకాయలు వేసుకోవాలి. ఆనియన్ పచ్చిమిరపకాయలు మగ్గిన తర్వాత ఇప్పుడు ఇందులోకి చికెన్ వేసుకోవాలి. చికెన్ స్మెల్ రాకుండా ఉండడానికి నేను పసుపు వాటర్లో వేసి కడుక్కున్నాను చికెన్ని. ఇప్పుడు ఇందులోకి కొద్దిగా పసుపు వేసుకోవాలి. అలాగే టేస్ట్ సరిపడేంత సాల్ట్ వేసుకోవాలి. ఈ పసుపు సాల్ట్ అంతా కూడా చికెన్ ముక్కలు పట్టేలాగా కలుపుకోవాలి. ఇప్పుడు ఇందులోకి వెల్లుల్లి పేస్ట్ వేసుకోవాలి. వెల్లుల్లి పేస్ట్ అంతా ముక్కలు పట్టేలాగా కలుపుకోవాలి. ప్లేట్ పెట్టేసుకొని ముక్కల్ని బాగా ఉడికించుకోవాలి 5 నిమిషాల పాటు. ముక్కలన్నీ బాగా ఉడుకుతున్నాయి. ఇప్పుడు ఇందులోకి తగినంత కారం వేసుకోవాలి. స్పైసీగా తినేవాళ్ళు ఇంకో కొద్దిగా ఎక్కువ కారం యాడ్ చేసుకోవచ్చు. అలాగే ఇందులోకి చికెన్ మసాలా పొడి వేసుకోవాలి. అలాగే ఇందులోకి గరం మసాలా కూడా వేసుకోవాలి. ఇప్పుడు దీన్ని అంతా కూడా చికెన్ ముక్కలు పట్టేలాగా కలుపుకోవాలి. ఇప్పుడు ఇందులోకి మెంతాకు వేసుకోవాలి. మెంతాకు తగినంత వేసుకోవాలి, ఎక్కువ వేసుకుంటే చేదు వస్తుంది. అలాగే ఇందులోకి టమాటా ముక్కలు కూడా వేసుకోవాలి. ఇప్పుడు దీనంతా కూడా ఒకసారి కలుపుకోవాలి. ఇప్పుడు ఇందులో కొన్ని వాటర్ యాడ్ చేసుకోవాలి. గ్రేవీ ఎక్కువ కావాలనుకున్న వాళ్ళు ఎక్కువగా వాటర్ యాడ్ చేసుకోవాలి, లేదు తక్కువగా ఉండాలనుకున్న వాళ్ళు తక్కువ వాటర్ యాడ్ చేసుకోవాలి. ఇప్పుడు దీనంతా కూడా ఒకసారి కలుపుకోవాలి. ఇప్పుడు ప్లేట్ పెట్టుకొని ఉడికించుకోవాలి చికెన్ ముక్కలంతా కూడా. చికెన్ ముక్కలన్నీ కూడా బాగా మెత్తగా ఉడికిపోయాయి. ఇప్పుడు ఇందులోకి పెరుగు వేసుకోవాలి. చికెన్కి అంతా పెరుగు పట్టేలాగా కలుపుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకోవాలి. మనకు ఫైనల్గా మెంతాకు చికెన్ తయారైపోయిందండి. ఇప్పుడు ఇందులోకి కొద్దిగా కొత్తిమీర చల్లుకోవాలి. మెంతాకు చికెన్ కర్రీ తయారైపోయింది. మీకు ఈ వీడియో నచ్చినట్టయితే మాకు కామెంట్ రూపంలో తెలియచేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.